ทำไมพ่อวีรพงษ์จึงอยากได้คนแบบอุ๋งอิ๋งอีกสัก 10 คน สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตแชนแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาดน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ มื้อคืนเป็นจั่งใดครับพี่น้อง หลาดน้อยอุ๋งอิ๋งได้ไปไสครับ ได้ไปเป็นศิลปินรับเชิญบนเวทีศิลปินภูไทย พี่น้องมิตรหมอแคนแฟนหมอลำให้การต้อนรับมากมาย โดยเฉพาะเจ้าภาพเจ้าการเจ้างานอย่างพ่อวีรพงษ์ เพิ่นจัดห้องฮับรองรับเป็นอย่างดี เว้าฮอดจอดถึงหลาดน้อยอุ๋งอิ๋งบ่เซา ในขณะที่เพิ่นขึ้นบนเวที เพิ่นได้กล่าวฮอด เว้าฮอดจอดถึงหลาดน้อยอุ๋งอิ๋ง อยากได้คนคือจั่งหลาดน้อยอุ๋งอิ๋งนี่ 10 คน เหตุผลนั้นเป็นเพราะหยังครับ หลาดน้อยอุ๋งอิ๋งเป็นคนที่สมบูรณ์แบบ เว้าง่ายๆ ด้วยความประพฤติของหลาดน้อยอุ๋งอิ๋งเอง เป็นคนที่มีมารยาท เป็นคนที่ฮู้จักวางเนื้อวางตัว วางตัววางตน เป็นคนที่ดังแล้วบ่เย่อบ่หยิ่ง บ่ลืมคนที่คอยสนับสนุน บ่ลืมคนที่เคยซัพพอร์ต ไม่ทิ้งคนไว้ข้างหลังนั่นเอง พ่อวีรพงษ์เพิ่นปลาบปลื้มยินดีเป็นอย่างยิ่งครับ ที่ได้มีโอกาสต้อนรับหลาดน้อยอุ๋งอิ๋ง บอสโจ บนเวทีศิลปินภูไทย เป็นครั้งแรกครับของหลาดน้อยอุ๋งอิ๋ง ที่ได้ไปเยือนเนาะ ไปเหยียบบนเวทีศิลปินภูไทย ผมเชื่อได้เลยว่าหลากหลายวงหมอร้องหมอลำ ที่อยากให้ศิลปินซุปตามหาชนอย่างหลาดน้อยอุ๋งอิ๋งนี่ ไปเหยียบบนเวที ปีนี้ถือว่าเป็นปีมงคล ถือว่าเป็นปีปัง ปีเฮง ปีหมานของหลาดน้อยอุ๋งอิ๋ง เปิดฤดูกาลใหม่ของหมอลำ หลาดน้อยอุ๋งอิ๋งก็ได้มีโอกาสไปขึ้นบนเวที หมอลำ หลากหลายวง ที่ต้องการตัวไป อย่างหนึ่งเพชรเมืองชัยก็ได้ไปเยี่ยมไปเยือน ไปเหยียบบนเวที ไปหม่องใด หลาดน้อยอุ๋งอิ๋งก็เป็นคือเก่าคือเดิม แฟนคลับ FC ยังฮักหอมคือเก่าคือเดิม นี่คือศิลปินมหาชน นี่คือศิลปินต้นแบบ บ่ว่าจะเป็นต้นแบบของการใช้ชีวิต บ่ว่าจะเป็นต้นแบบของความสำเร็จ หลาน้อยอุ๋งอิ๋งมีครบเครื่อง เว้าง่ายๆ ซะ พ่อวีรพงษ์เองเพิ่นก็ดีอกดีใจเป็นอย่างยิ่ง เพราะหยังครับ ส่วนหนึ่ง ศิลปินภูไท เป็นที่ฮู้จักของคนหลายคนมากขึ้น หลายคนก็สิฮู้จักอยู่ แต่ฮู้จักบ่ลึก ฮู้จักแค่ว่าเป็นวงศิลปินภูไท ลำทำนองกาฬสินธุ์ แค่นั้น แต่บ่รู้จักเรื่องราวความเป็นมาเป็นไป หลังจากที่พ่อวีรพงษ์เพิ่นได้มาศึกษาเรื่องโซเชียลมากขึ้น มาเปิดช่อง ถ่ายทอดเรื่องราวต่างๆ ในองค์กรเพิ่นออกมาสู่โลกภายนอก ได้รับการสนับสนุนเป็นอย่างดีกับเอฟซีหล้าน้อยอุ๋งอิ๋ง เอฟซีพลังเงียบ เฮ็ดให้ช่องพ่อวีรพงษ์เติบโตวันเติบโตคืน อย่างกลุ่มปิดมื้อคืนคนเกือบ 2,000 ในไลฟ์สดกลุ่มปิด บ่ธรรมดาครับ ไลฟ์สด ก็ถือว่าประสบผลสำเร็จครับ ไลฟ์สดเป็นครั้งแรก ได้แฟนคลับเอฟซีหลายผู้หลายคนเพิ่มเติมมากขึ้น ถือว่ามาถูกทาง มาถูกที่ ถูกเวลา ถูกจังหวะ ดังที่บอสโจเพิ่นได้เคยเว้าว่า วันเวลามันเลือกคน คนเฮามันสิเฮ็ดคือกันได้เบิดสู่คน ประสบผลสำเร็จสู่คน มันก็เป็นไปได้ยาก แต่ถ้าบ่ลงมือเฮ็ด ก็บ่ลงมือทำ มันก็บ่อาจประสบผลสำเร็จได้ แม่นบ่ครับ อย่างพ่อวีรพงษ์เพิ่นก็มาศึกษาโซเชียล มาสร้างช่องขึ้นเป็นของเพิ่น เห็นบ่ครับ ถ้าบ่ลงมือเฮ็ด บ่ลงมือทำ ก็บ่ฮู้ว่ามันเป็นอย่างไร มีวิธีแก้ไขจั่งใด ปัญหาเกิดขึ้น ทุกอย่างเกิดจากการเรียนรู้ ด้วยความภาคภูมิอก ด้วยความภาคภูมิใจ ศิลปินมหาชน ไปเหยียบบนเวที เพิ่นดีใจหลาย เพราะนั่นคือความคิดของเพิ่น นั่นคือความฝันของเพิ่น เว้าง่ายๆ อยากได้หล้าน้อยอุ๋งอิ๋งมาขึ้นบนเวที เพิ่นจั่งเว้าออกมาด้วยความยินดี ด้วยความปลาบปลื้ม ถ้ามีคนแบบอุ๋งอิ๋งสัก 10 คน ถือว่ามันสิสมบูรณ์แบบหลายๆ ขอบคุณพี่น้องป้องปายครับ มิตรหมอแคน แฟนหมอลำเด้อครับเด้อ ที่ได้เข้ามาเบิ่ง ที่ได้เข้ามาแยงช่องไทยศรีเกษแชนแนล มื้อแลงครับ ไปชม ไปเชียร์ ไปเบิ่งสาวน้อยเพชรบ้านแพง งานไหลเรือไฟ ที่นครพนม คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง สู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม